हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्णा कृष्ण हरे हरे, हरे राम राम हरे हरे, हरे कृष्णा कृष्ण हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण भक्तुलకి ఈ రోజు భాగవత ప్రథమ స్కందం అధ్యాయం 16 శ్లోక 4. हरे कृष्ण प्रभु, धन्यवाद प्रणाम प्रभु। हरे कृष्ण। हरे कृष्ण। निजग्राहो जसा वीरः कलिं दिग्विजये क्वचित्, नृपलिंगधरं शूद्रं ग्रंथं गोमिथुनं पदा. చెప్పండి ఇంద్ర. निजग्राहो जसा वीरः कलिं दिग्विजये क्वचित्, नृपलिंगधरं शूद्रं ग्रन्थं गोमिथुनं पदा. निजग्राहो जसा वीरः कलिं दिग्विजये क्वचित्, नृपलिंगधरं शूद्रं ग्रन्थं गोमिथुनं पदा. నిజగ్రాహ తగినట్లుగా శిక్షించెను, ఓజస పరాక్రమముతో, వీరః వీరుడైన, కలిం కలిపురుషుడు, దిగ్విజయే ప్రపంచ దిగ్విజయ యాత్రకు వెడలినప్పుడు, క్వచిత్ ఒకమారు, నృపలింగధరం రాజు వేషములోనున్న, శూద్రం శూద్రుడు, గ్రంథం గాయపరచుటను, గోవును వృషభమును, పద పాదములపై, ఒకమారు పరీక్షిన్ మహారాజు ప్రపంచ దిగ్విజయ యాత్రకై వెడలుచో గో వృషభముల పాదములను గాయపరచుచున్న శూద్రుని కన్నను హీనుడగు రాజవేషధారి అయిన కలిపురుషుని గాంచెను. అంతటా తగిన శిక్ష విధించుటకై అతనిని పరీక్షిన్ మహారాజు శీఘ్రమే బంధించెను. ఒకమారు పరీక్షిన్ మహారాజు ప్రపంచ దిగ్విజయ యాత్రకై వెడలుచు గో వృషభముల పాదములను గాయపరచుచున్న శూద్రుని కన్నను హీనుడగు
తనను కన్నను హీనుడగు హీనుడగు రాజవేషధారి అయిన కలిపురుషుని గాంచెను. రాజవేషధారి అయిన కలిపురుషుని గాంచెను. కాంచెను. శూద్రుని కన్నును హీనుడగు రాజవేషధారి ఆ, గాంచెను. ఓకే. అంతటా తగిన శిక్ష విధించుటకై అంతట తగిన శిక్ష అంతటా తగిన శిక్ష విధించుటకై విధించుటకై అతనిని పరీక్షిత్ మహారాజు శీఘ్రమే బంధించెను. అతనిని పరీక్షిత్ మహారాజు శీఘ్రమే బంధించెను. బంధించెను. ఓకే. ప్రమిళ మాతాజీ చదువుతారా? శ్రీ కృష్ణ ప్రభుజీ. భాష్యము. రాజు ప్రపంచ దిగ్విజయ యాత్రకై వెడలుట ఎందలి ప్రయోజనము స్వప్రతాపమును ప్రదర్శించుకున్నట కొరకు కాదు. సింహాసమును అధిష్ఠించినంతనే పరీక్షిత్ మహారాజు ప్రపంచ దిగ్విజయ యాత్రకై బయలుదేరెను. కానీ దాని ప్రయోజనము ఇతర రాజ్యములను ఆక్రమించుట కాదు. ఏలయన ప్రపంచమునకే అతడు చక్రవర్తి అయి ఉన్నాడు. ఇతర రాజ్యములన్నీను ఇదివరకే అతని పాలన యందు నిలిచి ఉన్నవి. దైవభక్తి కలిగిన రాజ్యమున ఏ విధముగా కార్యక్రమములన్నీను జరుగుచున్నవని గాంచుటయే అతని యాత్ర యందలి ప్రయోజనము. భగవానుని ప్రతినిధి అయిన కారణమున రాజు భగవత్ సంకల్పమునని అమలుపరచవలెను. అచట స్వప్రతాప ప్రదర్శన ఎనడి ప్రశ్నయే లేదు. కారణముననే రాజదుస్తులలో నున్న శూద్రుడొకడు గోవృషభముల పాదములను గాయపరచుటను గాంచిన పరీక్షిత్తు శీఘ్రమే అతనిని బంధించి శిక్షించెను. అత్యంత ముఖ్యమగు జంతువైన గోవుకు కలిగడి అవమానమును అతి ముఖ్యుడైన బ్రాహ్మణునకు ఒనగూడెడి అగౌరవమును రాజైన వాడు సహింపరాదు. మానవ నాగరికత అనగా బ్రహ్మణత్వ పురోగతి అనియే భావము. దాని పోషణము కొరకు గోరక్షణము అత్యంత అవసరము. ఉన్నత కార్యసిద్ధికై మానవునకు కావలసిన శక్తి సామర్థ్యములను నొసగు అవసరమైన పోషక పదార్థములను కలిగి ఉన్నందునే గోక్షీరము సమీకృత ఆహారమై ఉన్నది. సత్వగుణ వృద్ధికై మానవుడు శిక్షణ గరుపబడినప్పుడే బ్రాహ్మణత్వం పురోగతి చెందగలదు. అట్టి కార్యమునకు పాలు, పండ్లు, ధాన్యములతో తయారు చేయబడిన ఆహారము ముఖ్య అవసరమై ఉన్నది. కనుకనే మానవ సంఘమున అత్యంత ముఖ్యమైన గోవును నల్లని శూద్రుడొకడు రాజవేషమును ధరించి అవమానపరచుటను గాంచి పరీక్షిత్ మహారాజు ఆశ్చర్యచకితుడయ్యెను. కలియుగమనగా కలహము మరియు దుర్విర్వాహనమనియే భావము. జీవితమున ఉన్నతాశయము లేకుండా శూద్ర స్వభావము కలిగిన పనికిమాలిన వారు రాజ్య నిర్వహణకు వచ్చుటయే కలహములకు, దుర్విర్వాహనములకు మూల కారణమై ఉన్నది. అట్టివారు రాజ పదవిలో నున్నప్పుడు మొట్టమొదట నష్టమును కలిగించున్నది గో బ్రాహ్మణులకే. తద్వారా వారు సమాజమును నరకము వైపునకు త్రోయెదురు. సుశిక్షితుడైన పరీక్షిత్ మహారాజు ప్రపంచమునందలి ఈ కలహముల కారణమును పసిగట్టినందున ఆదిలోనే దానిని నిగ్రహింప సమకట్టెను. హరే కృష్ణ. శౌనక ఉవాచ శౌనక ఉవాచ కస్య హేతోర్నిజగ్రాహ కస్య హేతుర్నిజగ్రాహ కలిం దిగ్విజయే నృపః కలిం దిగ్విజయే నృపః నరదేవ చిన్నదృక్షూద్రా హృదేవా చిన్నదృక్షూద్రా ఓ అసౌ గామ్యః పదాహనత్ తత్కథ్యతా మహాభాగా యది కృష్ణ కథాశ్రయం. శౌనకః ఉవాచ. శౌనక ఋషి ప్రశ్నించెను. తస్య ఎటువంటి, హేతోః కారణము చేత, నిజగ్రాహ తగినంతగా శిక్షించెను. కలిం కలిపురుషుని, దిగ్విజయే దిగ్విజయాత్రలో, రాజు నరదేవుని వలె, చిన్న దృక్ అలంకరించుకొనిన,
అలంకరించుకున్న శూద్రకః శూద్ర అదముడు. శూద్రదముడు. అసౌ అతడు. అతడు. గాం గోవు. గోవు. యహ ఎవరైతే. ఎవరైతే. పదా అహనత్ పాదములతో తన్నెను. పాదములతో తన్నెను. తత్ అది ఎంతయు. అది ఎంతయు. సత్యతాం దయచేసి వివరింపుడు. సత్యతాం దయచేసి వివరింపుడు. మహాభాగ ఓ భాగ్యశాలి. భాగ్యశాలి. యది ఒకవేళ. కృష్ణ కృష్ణునికి. కృష్ణునికి. కథాశ్రయం సంబంధించిన విషయమైనచో. సంబంధించిన విషయమైనచో. శౌనక ఋషి ప్రశ్నించెను. రాజవేషమును ధరించి గోవును పాదములతో తన్నినప్పుడు శూద్రాదముడైన కలిపురుషుని పరీక్షిత్ మహారాజు ఎందులకై కేవలం శిక్షించి వదిలివేశాను. ఒకవేళ ఆ విషయములను నేను కృష్ణ పరములైనచో దయచేసి మాకు వివరింపుడు. శౌనక ఋషి ప్రశ్నించెను. రాజవేషమును ధరించి గోవును పాదములతో తన్నినప్పుడు శూద్ర అదముడైన కలిపురుషుని పరీక్షిత్ మహారాజు ఎందులకై కేవలం శిక్షించి వదిలివేసెను. ఒకవేళ ఆ విషయములన్నీను కృష్ణ పరములైనచో దయచేసి మాకు వివరింపుడు. సూర్యప్రకాష్ వచ్చిందండి. హరే కృష్ణ ప్రభు. భాష్యం. పరీక్షిత్ మహారాజు నేరస్తుని కేవలము శిక్షించే గాని వధించలేదని శౌనకాది ఋషులు ఆశ్చర్యచకితులైరి. అనగా రాజు బలి వేషధారణ గావించి జనులను మోసము చేయగోరు. అదే సమయమున పవిత్ర జంతువైన గోవును అవమానపరచుటకు వెనుదీయని పాపిని పరీక్షిత్ మహారాజు వంటి ధర్మాత్ముడైన రాజు శీఘ్రమే వధించవలని ఈ విషయముతో సూచించుతున్నది. కానీ కలియుగం ముదిరిన పిమ్మట శూద్రదాములే పాలకాధికులుగా ఎన్నుకొనబడి గోవులను సంహరించుటకే కబేళాలను ఆరంభింపగలరని ఆనాటి ఋషులు ఊహింపలేకపోయిరి. మోసగాడును గోవును అవమానించిన వాడు ఆ శూద్రదాముని గూర్చి శ్రవణము చేయుట శౌనకాది ఋషులకు అప్రియమైనను శ్రీకృష్ణ భగవానుతో ఆ సంఘటనకు ఏదైనా సంబంధం కలదా అని తెలుసుకొనుటకు ఆ విషయమును వినగోరిరి. కృష్ణుడితో సంబంధం గల ఎట్టి వర్ణనైనను శ్రవణదాయకమై నందున వారు కేవలం కృష్ణపరములైన వాటిని శ్రవణము చేయుట అందే అనురక్తిని కలిగి ఉండిరి. సామాజిక, రాజకీయ, ఆర్థిక, సాంస్కృతిక విషయములను సంబంధించిన వాళ్ళు అంశములను శ్రీమద్ భాగవతములను చర్చించబడినను అని అవన్నీ శ్రీకృష్ణ పరములై ఉన్నందున శ్రవణదానకములై ఉన్నవి. అనగా చర్చనీయాంశము ఏదైనప్పటికీ వాటన్నింటి యందును శ్రీకృష్ణుడే పవిత్రీకరణ అంశమై ఉన్నాడు. త్రిగుణ ఫలమైన కారణమున భౌతిక జగనమునందలి ప్రతిదీను అపవిత్రమై ఉన్నను శ్రీకృష్ణ భగవానుడు సమస్తమును పవిత్రము గావించువాడే ఉన్నాడు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. అథవాస్య పదాంభోజ మకరందలిహాం సతాం కిమన్యే రసదాలాపైర్ ఆయుషో యద్ అసద్వ్యయః అథవాస్య పదాంభోజ
मकरन्दलिहां सताम् मकरन्दलिहां सताम् किमन्ये रसधालापैर् आयुषो यद्दसद्व्ययः आयुषो यदसद्व्ययः అందరూ చదవచ్చు శ్లోకం ఒక్కొక్క అందరూ రిపీట్ చేయొచ్చు చిన్న అతవాస్య పదాంభోజ అకరందలిహాం సతాం కిమన్యేర్ అసధాలాపైర్ ఆయుషో యదసద్వ్యయః ఆయుషో యదసద్వ్యయః చదవండి అందరూ ఒకరే अथवास्य पदाम्भोजा मकरन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः हरे कृष्ण प्रभु जी। हरे कृष्ण अधवास्य पदाम्भोज मकरन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः हरे कृष्ण प्रभु जी धन्यवाद प्रणाम अथवास्य पदाम्भोज मकरन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः हरे कृष्ण प्रभु जी हरे कृष्ण प्रभु जी। अधवास्य पदाम्भोज करन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः अथवास्य पदाम्भोज मकरन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः हरे कृष्ण प्रभु अधवास्य पदाम्भोजा मकरन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो मदपदमायुषो यदा हरे कृष्ण प्रभु जी धन्यवाद अथवास्य पदाम्भोज मकरन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः हरे कृष्ण प्रभु जी अधवास्य पदाम्भोज मकरन्दलिहां सतताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः अथवास्य पदाम्भोज मकरन्दलिहां सताम् किमन्यैरसदालापैर् आयुषो यदसद्व्ययः हरे कृष्ण अधवास्य पदाम्भोज
మకరందలిషతాం సతం సతాం మకరందలిహాం సతాం సతాం హిమన్యైరసదాలా సదాలాపై వైరాయుషో యదసజ్జయః ఆయుషో యదసత్యయః సద్యయః అథవా అథవా లేని ఎడల ఎడల అస్య అతని శ్రీకృష్ణ భగవాన్ని అస్య అతని శ్రీకృష్ణ భగవానుని శ్రీకృష్ణ భగవానుని పద అంభోజ పాద పద్మముల పదంబోజ పాదపద్మముల మకరంద లిహాం అట్టి పద్మపు మకరందమును గ్రోలువారు తథాం నిత్యులుగా నిలుచువారు కిమన్యై ఇతరములచే ఏమి ప్రయోజనం కలదు ఏమి ప్రయోజనం కలదు అసత్ భ్రాంతిమయమైన అసత్ భ్రాంతిమయమైన ఆలాపై విషయములు ఆలాపై విషయములు ఆయుష ఆయువును ఆయుషః ఆయువు యత్ అవి అవి అసత్యః హరించునట్టివే భక్తులైన వారు శ్రీకృష్ణ పాదాంబుజ మకరందమును గ్రోలుటకే అలవాటు పడి ఉందరు. ప్రశస్తమైన జీవితమును వృథాపరచునటువంటి అన్య విషయముల వలన ఏమి ప్రయోజనము కలగగలదు? భక్తులైన వారు శ్రీకృష్ణ పాదాంబుజ మకరందమును గ్రోలుటకే అలవాటు పడి ఉందరు. ప్రశస్తమైన జీవితమును వృథాపరచునటువంటి అన్ని విషయముల వలన ప్రయోజనము కలగలదు. భాస్కర్ ప్రభు చెప్పండి. హరే కృష్ణ ప్రభు. భాష్యము. శ్రీకృష్ణ భగవానుడు అతని భక్తుడు ఇరువురును ఆధ్యాత్మిక స్థితి అందు నెలకొన్నట్టు వారు తత్కారణమున శ్రీకృష్ణుడు మరియు అతని శుద్ధ భక్తులను సంబంధించిన విషయములు ఒకే విధముగా శుభప్రదములై ఉన్నవి. కురుక్షేత్ర సంగ్రామం విషయము సంపూర్ణముగా రాజకీయములతో కుటిలత్వములతో నిండి ఉన్నను. ఆ విషయములు శ్రీకృష్ణ భగవానునితో ముడిపడి ఉన్న కారణమున భగవద్గీత ప్రపంచమంతటను ఆరాధనీయమైనది. వాస్తవమునకు రాజకీయములను, ఆర్థిక శాస్త్ర విషయములను, సామాజిక విషయములను నిరసించని అవసరం లేదు. లౌకికులైన వారికి అవి లౌకికంగా గోచరించును. కానీ శ్రీకృష్ణ భగవానుడితోనే సంబంధము కలిగి ఉన్న శుద్ధ భక్తునకు మాత్రము ఆ విషయములన్నీను కృష్ణుని గురించి గాని లేదా కృష్ణ భక్తుల గురించి గాని అయినచో ఆధ్యాత్మికములే కాగలవు. ఇంతవరకు మనము పాండవుల కార్యకలాపములను శ్రవణముగా వెంచి మరియు చర్చించి ఇప్పుడు పరిషత్ మహారాజునకు సంబంధించిన విషయములను చర్చించుచున్నాము. ఈ విషయములన్నీను దేవదేవుడైన శ్రీకృష్ణునికి సంబంధించి ఉన్నటిచే సంపూర్ణముగా ఆధ్యాత్మికములై ఉన్నవి. వాటిని శ్రవణము చేయట యందు శుద్ధ భక్తులైన వారు అనురక్తిని కలిగి ఉందరు. భీష్మదేవుని ప్రార్థనలను వివరించడి సందర్భమున ఈ విషయమును మనము చర్చించే ఉన్నాము. మన జీవన పరిమాణము దీర్ఘమైనది కాదు. తదుపరి ఈ స్థితి కొరకే ఎప్పుడు మనము సమస్తమును త్యజించవలసి వచ్చునో నిర్ణయింపలేము. తత్కరమున కృష్ణపరములు గాని విషయములతో జీవితము క్షణకాలము కూడా వృధా కానట్లు చూచుకొనటం మన ధర్మమై ఉన్నది. ఎంతటి వినసాంపు విషయమైనను కృష్ణునితో సంబంధము కలది కానిచో శ్రవణాహనుడను కాబోదు. శ్రీకృష్ణ భగవాను నిత్యదానమైన ఆధ్యాత్మిక లోకము గోలోక బృందావనము తామర కర్ణికను బోలియుండును. శ్రీకృష్ణ భగవానుడు భౌతిక లోకములలో దేని ఎందైనను
అవతరించినప్పుడు తన స్వధామమును ప్రకటనము కావించే తత్కారమును వనరించును. ఆ విధంగా దేవదేవుని పాదముల సర్వదా తామర కర్ణిక యందే నిలిచియుండును. అంతేగాక శ్రీకృష్ణుని పాదములు సైతము కమలముల వలె అత్యంత సుందరములై ఉండును. కనుకనే అతడు పంకజాంగురునిగా వర్ణింపబడినాడు. సహజ స్థితి దృష్టి జీవుడు నిత్యుడైనట్టు వాడు అయినప్పటికీ బాహ్యశక్తి సంపర్కముచే అతడు జన్మ మృత్యువుల సుడిగుండములో చిక్కుబడి ఉన్నాడు. అట్టి బాహ్యశక్తి నుండి విడువడుట ద్వారా జీవుడు ముక్తిని పొంది భగవద్ధామును తిరిగి చేరుటకు అర్హుడగును. భౌతిక దేహములను మరలా మార్చకుండా నిత్యముగా జీవింపగోరు వారు శ్రీకృష్ణ భగవానునికి అతని భక్తులకు సంబంధించిన విషయములకు అన్యమైన వాటితో విలువైన కాలమును ఎన్నడూను వృధా చేయరాదు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. ఇప్పుడు పరీక్షిత్ మహారాజు పరీక్షిత్ మహారాజు ప్రపంచ దిగ్విజయ యాత్రకై బెడదొచ్చు గురువృషభుల పాదములను గాయపరచిన శూద్రుని కన్నను హీనుడుగు రాజ్య వేషధారి అయిన కలిపురుషుని కాల్చెను. అంతటా తగిన శిక్ష విధించుటకై అతన్ని పరీక్షిత్ మహారాజు శీఘ్రమే బంధించును. దిగ్విజయ యాత్ర ఇది వాళ్ళ ఇది చూపించేదానికి కాదు, అది రాజర్షి కర్తవ్యం, అది వాళ్ళ బాధ్యత అని వాళ్ళు చేస్తుంటారు వాళ్ళు. సో చెప్పేది పరీక్షిత్ మహారాజు కేవలము ఈ జంబూద్వీప సంపూర్ణ జంబూద్వీపాకి వాళ్ళు మహారాజు అని చెప్తారు. భారత వంశం అంతే కాదు అన్ని అని చెప్తారు. ఇంకా అంటే భూలోకం అనేది ఇంకా పెద్దగా ఉంది, మనకి ఒక చాలా చిన్నగా మనకి ఇప్పుడు మనకి అనిపించేది. అయితే వైదిక వాన్మయం అనుసారంగా భూలోకం అనేది ఇంకా పెద్దగా, దానికి ఎంతో మనం ఉండే ఒకటి జంబూద్వీప, దాని చుట్టూ ఇంకా వేరే వేరే ఇవి కూడా ఉన్నాయి కాన్సెంట్రిక్. సో అవంతా చేరి భూమండలం అని చెప్పేది. సో ఆ భూమండలంలో జంబూద్వీప ఒకటి, జంబూద్వీపంలో కూడా 9 వర్షాలు అని చెప్పేది. సో 9 వర్షాల మనం ఒకటి. ఇప్పుడు మేము మేబీ మనం 7 కాంటినెంట్స్ సీస్ ఓషన్ చెప్తాము, అది ఒక వర్షం అంతే, భరత వర్షం. సో ఎనీవే, సో చాలా వీళ్ళు ఇక్కడ అర్జున వాళ్ళు కూడా చెప్తారు వేరే వేరే వర్షాలకు కూడా వెళ్ళారని చెప్తారు. ఐలావృత వర్ష, కిం పురుష వర్ష, మహాభారతంలో ఇదంతా వివరణాలు ఉన్నాయి. సో ఎనీవే, ఈ రోజు మన శాస్త్రవేత్తలకి మన దేవుడికి అది గోచరం లేదు అది, బట్ వైదిక వాన్మయం అనుసారంగా భూగ్రహము కూడా ఇంకా పెద్దగా ఉంది. సో ఒక మారు చెప్పాలంటే మనకి ఐరోప్ దేశాలకి, అమెరికా కూడా తెలియదు 500 సంవత్సరాలు కాదు. సో ఎనీవే, భగవంతుడు దీంట్లో నియమాలు ఉన్నాయి, దాంట్లో దాన్ని ఇంకొక దీనికి వెళ్ళేదానికి అంత సులభం కాదు. ఎనీవే, సో ఇప్పుడు పాయింట్ ఇక్కడ చెప్తుండేది పరీక్షిత్ మహారాజు ఇంకొక దిగ్విజయ దీనికి కారణం అంటే అందరూ పాలిస్తున్నారా, ధర్మం పాలిస్తున్నారా అని చూసేదానికి వాళ్ళ రాజధాని అరిస్తాసేనాపతి నుంచి వెళ్ళారు. సో అప్పుడు ఏదో ఒక శూద్రుని చూసి వాళ్ళు ఎవరు శూద్ర ఉన్నారు, నృపలింగధరం శూద్రం, ఒక రాజు వేషంలో ఉన్నాడు. అయితే వాళ్ళు ఒక వృషభ, ఒక గోవుని వాళ్ళకి నొప్పి చేస్తున్నారు వాళ్ళకి.
సో త్వరనే వాళ్ళకి శిక్ష ఇచ్చారు అని ఇక్కడ చెప్తున్నారు. యాక్చువల్లీ వెనకాల చెప్పేది ఇది శిక్ష అని కాదు, ఎలా ఒక మనుజుడిని వధించితే ఇది ఉంటుంది, మరణదండ అని ఉంటుందో అలాగనే గో వధ కూడా చాలా అది సీరియస్ గా తీసుకుంటుంది. అది సాధ్యమే కాదు అది వెనకాల సమయంలో. సో ఈ విషయము విని ఈ ఋషిమునిలో కలియుగంలో ఇది రోజు నిత్య కార్యం అవుతుంది అని వాళ్ళకి ఊహ కూడా చేసేకపోతారు అని చెప్తున్నారు. ఈ రకంగా అవుతుందా, ఇంతగా ధర్మ పతనం అవుతుందా? సో కలియుగం అలాగే అది అంత కలహ యుగము, అంత ఒక మిథ్య ఇది తత్వాలు వచ్చే యుగము, అంత అధర్మ యుగము, అధర్మ సమయం. సో దీంట్లో ఇంతగా ఇక్కడ చెప్తుండేది. సో ఇది చాలా ముఖ్యం. ఏది? గోరక్ష. నమో బ్రహ్మణ్య దేవాయ గో బ్రాహ్మణహితాయ చ జగదితాయ కృష్ణాయ గోవిందాయ నమో నమః. సో కృష్ణుడు ఈ భౌతిక జగత్తు సరిగా జరగాలి, ప్రతి ఒక్కరూ తనను ఆశ్రయించాలనే దానికి భగవంతుడు ఒక ఏర్పాటు ఒక వ్యవస్థ చేశారు. ఆ వ్యవస్థలో గోవు మనకి చాలా అవసరం. దాని నుండి దొరికే ఒక అమృతమైన పాలు చాలా అవసరం. మనకి కావాలమైన మంచి ఆరోగ్యము, అలాగనే మన మేధస్సు చాలా సత్వగుణ పొందేదానికి మనకి అది సహాయం చేస్తుంది. సో ఇంకా బ్రాహ్మణులు వాళ్ళ రక్షణ కూడా ఎవరు సత్వగుణంలో ఉన్నారు, ఎవరు ధర్మం పాలించుతున్నారు సంపూర్ణంగా, సో అది కూడా చాలా ముఖ్యం. సో ఇక్కడ ఆచార్యులు చెప్తుండేది ఫస్ట్గా ఈ కలియుగ ప్రభావంతో సర్కారం మహారాజు చేసే ఇదే, దాన్ని వాళ్ళు స్టిచ్ చేస్తారు. సో అక్కడ నుండి ఎంత స్టార్ట్ అవుతుంది. సో పరీక్షిత్ మహారాజు దాన్ని కొంత వినిందే, దానికి వాళ్ళు రాజధానిలో ఇది ఎలా ఎక్కడో జరుగుతూ ఉంది కొంత కలియుగ కార్యాలని. సో వాళ్ళు త్వరనే వాళ్ళు దిగ్విజయ దీనికి వెళ్ళారు. సో అప్పుడు ఈ కలి పురుషుడినే ఒక చూసింది వాళ్ళు ఒక సన్నివేశం ఇట్లా దీంట్లో భూదేవి ఒక గోవు రూపంలో, ఒక వృషభ రూపంలో ఒక ధర్మ పురుషుడు వచ్చారు. సో దాన్ని ఎలా కలియుగ ప్రభావంలో ఇదంతా జరుగుతుంది, గోహత్య జరుగుతుంది ఇది అని ఆ రకంగా ఇదొక సన్నివేశము. వాళ్ళు పరీక్షిత్ మహారాజు రకంగా టెస్టింగ్ అని చెప్పొచ్చు. ధర్మ పురుషుడు భూదేవి వాళ్ళు ఎంత గొప్ప రాజు అని వాళ్ళు చూడాలి ఒక రకంగా అని అలాగా వాళ్ళు వ్యక్తం చేస్తుండేది. వాళ్ళ రూపంలో ఒక గోవుగా వాళ్ళు వ్యక్తం చేస్తున్నారు ఎవరు? భూదేవి. వీళ్ళు ధర్మ పురుషుడు ఒక దీనిగా వృషభుడుగా వ్యక్తం చేసి వాళ్ళ కాళ్ళు ఆల్రెడీ 3 కాళ్ళు తీసేశాడు అని కనిపిస్తుంది వాళ్ళకి. ఆ రకంగా వస్తుంది డిస్క్రిప్షన్స్ ముందు వస్తుంది. అంటే కలియుగ ప్రభావంలో మనకి శుచిత్వము, క్లీన్లీనెస్, సత్యము, ట్రూత్ఫుల్నెస్, తపస్య, ఇది అనేది 3 ధర్మ కాళ్ళు అని చెప్తారు. ధర్మము నిలుచుకో ఉండే ఇది. ఇంకొకటి మర్సీ అంటే దయ. సో ఇది ఈ 4 కాళ్ళు అని చెప్పారు. సో కలియుగంలో ఆల్రెడీ మనకి దయ అనేది ఆల్మోస్ట్ 0, చాలా తక్కువైంది. శుచిత్వం అనేది చాలా తక్కువైంది, ఆల్మోస్ట్ లేదు అని చెప్పచ్చు. మన తపస్య ఇవి లేదు. కొంత ఏమో సత్యం ఉంది అని చెప్తారు, అదే విడిస్తే సంపూర్ణంగా అన్ని కూడా నాశనం అయింది. సో దాన్ని సూచించేది ఇది. ఈ రకంగా ఇది వాళ్ళు ఇక సన్నివేశం. ధర్మ పురుషుడు వచ్చారు ఒక వృషభ రూపంలో, ఒక వీళ్ళు భూదేవి ఉన్నారు గో రూపంలో. ఒక ఈ కలిపురుషుడే ఒక మహారాజుగా వాళ్ళు అంతా వాళ్ళ ప్రభావం చేస్తుండేది అని ఇక చూపించే ఒక ఇది సన్నివేశం. సో పరీక్షిత్ మహారాజు వాళ్ళు యాక్చువల్లీ వాళ్ళని వధించవచ్చు కూడా, ఆ రకం శక్తి ఉంది. అదే కూడా దైవ సంకల్పం అని వాళ్ళు విడిచేస్తారంటే శిక్ష కొంత ఇచ్చినట్లు వాళ్ళని విడిచేయాలంటే కలిపురుషుడు పరీక్షిత్ మహారాజుకి ఆశ్రయం కోరుతారు. మీ దీంట్లో నాకు అవ్వదు, నా ప్రభావం చేసే అవ్వదు నాకు, నేను కూడా మీ ఒక పౌరవుడే, నాకు మీరు ఒక ఆశ్రయం ఇవ్వాలి. సో క్షత్రియుల ఒక ధర్మము ఎవరు వాళ్ళని ఆశ్రయించుతారో వాళ్ళని క్షమించి వాళ్ళని రక్షించాలి అని ఒకటి. సో ఆ రకంగా కలిపురుషుని వాళ్ళు అయింది, నీకు నేను స్థానాలు ఇస్తాను, ఎక్కడ ఈ చెడు కార్యాలు జరుగుతుంది, పాపకార్యాలు జరుగుతుంది, అక్కడ మీకు స్థానం ఉంది. ఆ స్థానంలో ఆ స్థలంలో నువ్వు అన్ని కలియుగ ప్రభావమైన ఇంకా అధర్మ వేరే కార్యాలన్నీ కూడా చేయొచ్చు అనిగా వీళ్ళు చెప్పేది. సో ఇప్పుడు ఈ మాట వినిందే వాళ్ళు శిక్షించారు అని విన్నారు వాళ్ళు. అంటే వాళ్ళు వధించలే, వాళ్ళకి డెత్ పెనాల్టీ ఇవ్వలే, వాళ్ళకి మరణదండన ఇవ్వలే వాళ్ళకి. దాన్ని విని
వీళ్ళకి ఇది అలా ఇవ్వలేండే కదా. ఈ రకంగా గోవుని ఇచ్చేసి హింసించే ఒక వ్యక్తికి త్వరనే వాళ్ళని రాజు కర్తవ్యం కావాలి కదా అని వాళ్ళ ఫస్ట్ రెస్పాన్స్. అవుతేనో తర్వాత ఇదంతా ఎంత ఉంటుంది రాజకీయ విషయాలు మనకేమిటి అంతా. ఇది ఋషి మునిలు వాళ్ళు సంపూర్ణంగా ఆధ్యాత్మిక క్రియల్లో వాళ్ళ కార్యాలు. సో వాళ్ళు ఇదంతా మనకి రాజకీయ విషయాలు కావచ్చు, ఆర్థిక విషయాలు కావచ్చు, సామాజిక విషయాలు కావచ్చు, ఏదేదో రోజు న్యూస్ పేపర్ తీస్తే 1000 విషయాలు. శోతవ్యాధిని రాజేంద్ర నృణాం సంతి సహస్రశః. సో 1, 2 ఇంకా క్రీడా విషయాలు, ఇంకొకటి సినిమా విషయాలు, ఏది ఒక అంత్యమే లేదు. సో ఎంతో విషయాలు ఉన్నాయి. సో వీళ్ళు చెప్తున్నారు అదంతా ఏం అవసరం. సో దానికోసము ఈ విషయం మీరు చెప్తున్నారు, ఇది ఏదైనా కృష్ణ కథాశ్రయం, కృష్ణ సంబంధంగా ఏమైనా ఉందా ఇవంతా విషయాలు, అది ఉంటే మాకు చెప్పండి, లేకుంటే మనకి సమయం ఇది వ్యయం, ఇది మాకు వినే ఇంట్రెస్ట్ లేదు మాకు అని చెప్తున్నారు. ఇది కృష్ణ కథాశ్రయం. తత్కథ్యత మహాభాగ ఇది కృష్ణ కథాశ్రయం అంటే అంత సీరియస్ గా వాళ్ళు సంపూర్ణ ఇది ఆధ్యాత్మిక పురోగతి సాధించే వాళ్ళు మగ్నమై ఉండాలి. సో వాళ్ళు చెప్పేది ఇది కేవలం ఆయుష్ వ్యయం చేస్తుంది. అతవాస్య పదాంబోజం మకరంద లిహాంసత కిమన్యే రసదాలాపేర్ ఆయుషో యద అసద్వ్యయ. ఆయుషో యద అసద్వ్యయ. ఆయుష్ మనకి ఉంది. సో ప్రతిరోజు సూర్య ఉదయమైనట్లు సూర్య అస్తమైనట్లు ఒక రోజు మంది తగ్గింది. సో అది ఎవరు ఆపేకవద్దు అది. సో మన ఇది కూడా ఆయుష్ కూడా ఎంతో 1 సంవత్సరాలు ఉంటుంది. అది ఒక నంబర్, ఒక డేస్, రోజులు లెక్కగా. ఒక సంవత్సరం అంటే 365 డేస్. 10 సంవత్సరాలు అంటే ఒక 3650 రోజులు. మ్యాక్సిమం మన 100 సంవత్సరాలు ఉంటే 36,000 రోజులు. సో అది సమయం రోజు వెళ్ళిపోతుంది. సో అలాగా సూర్యుడు ఉదయమైనట్లు సూర్యుడు అస్తమైనట్లు మనము మృత్యు దగ్గర వెళ్తున్నాము అని చెప్తారు. మృత్యు దగ్గర వెళ్ళినట్లు, మృత్యు ద్వారాన్ని ప్రవేశించినట్లు మనం చాలా జాగ్రత్తలుగా ఈ వేరే సమయాలు ఏమున్నాయి దాన్ని గురించి ఏం చేయరాదు అనే దానికి వెళ్ళు చెప్తారు. శుద్ధ భక్తులైన వాళ్ళు భగవంతుని సంబంధంలోనే సమయంని వాళ్ళు చేస్తారు. పదాంబోజ మకరంద లిహాంస. సో భగవంతుడ పాద పద్మం, దాంట్లో భగవంతుడి గూర్చి వినే శ్రవణ విషయం. భక్తిలో శ్రవణం చాలా ముఖ్యం. సో ఈ శ్రవణం ముఖ్యము. ఇది కృష్ణ సంబంధంలో ఉండాలి. ఏదైనా కావచ్చు. ప్రభుపాద అది కూడా చెప్తుండేది. చూస్తే ఇక్కడ కొంత రాజకీయ విషయాలు పరీక్షిత్ మహారాజు చేసిన వాళ్ళ వ్యవహారాలు అనిపిస్తుంది. అయితే వాళ్ళు శుద్ధ భక్తులైన కారణం వల్ల కృష్ణ సంబంధమే ఉంది ఈ కార్యాలను. ఇలా పాండవుల గురించి మనం వినింది, వాళ్ళు ఎలా కార్య నిర్వహణ చేశారు మహారాజుగా. తర్వాత వాళ్ళు అంత్య సమయంలో భగవద్ధాంచరం దేవం ఎలా త్యజించారు, భీష్మ పితామహులు ఎలా త్యజించారు. సో ఇదంతా వింటున్నాం భాగవతంలో. ఎలా అంటే వీళ్ళందరూ శుద్ధ భక్తులు, కృష్ణ సంబంధంగా వీళ్ళు ఉన్నారు. వాళ్ళ జీవనం కృష్ణ సంబంధంలో ఉంది. దానికోసం మనకి ఇంట్రెస్ట్ ఉంది. సో లేకుంటే మనకి ఏదైనా ఒక రాజకీయ వ్యక్తి ఉన్నాడు, ఒక క్రీడా వ్యక్తి ఉన్నాడు, ఇంకొకరు వ్యక్తి ఉన్నారు, మనకి దాంట్లో ఇంట్రెస్ట్ లేదు. సో అది మనం కాల వ్యయం, అది కేవలం కాల వ్యయం. సో ఇది కృష్ణ సంబంధంలో కృష్ణ శుద్ధ భక్తులు ఉన్నారు, దానికోసం మనకి ఇంట్రెస్ట్ ఉంది. మహాభారతం ఫస్ట్ అధ్యాయం, మహాభారతం భగవద్గీత ఫుల్ లిస్ట్ వేదవ్యాస చెప్తున్నారు. ఈ వైపు పాండవుల వైపు ఈ రాజు ఉన్నారు, క్షత్రియుల వైపు ఈ రాజు ఉన్నారు. ఏది అవసరం మనకి ఒక రకంగా చూస్తే. అయితే వాళ్ళు ఇది కృష్ణకు ఉన్నారు, కృష్ణ యుద్ధంలో ఉన్నారు. సో దానికోసం అది ఇంపార్టెంట్. సో అది ఆధ్యాత్మికంగా మారుతుంది. సో వేదవ్యాసం కూడా ఆ రకంగా రచించే ఈ ఒక రాజకీయ ఇది కావచ్చు, తర్వాత ఆర్థిక ఇది కావచ్చు, సామాజిక విషయాలు కావచ్చు, ఈ విషయాలు కృష్ణ సంబంధంలో ఉంటే ఇది మేము వినొచ్చు. ప్రతి ఒక్కటి మనం విని మనం దాంట్లో ఆధ్యాత్మిక పురోగతి సాధించవచ్చు. అది లేకున్నప్పుడు మనం ఏం చెప్తారు, ఉదాసీన ఒక రకంగా. ఎంత కావాలి మనకి విషయం, మేము ప్రతిరోజు ఈ సమాజంలో ఉన్నాము, సో ఎంత కావాలి మనకి విషయాలు, రాజకీయ విషయం అవ్వచ్చు, ఇంకొకటి విషయాలు కావచ్చు, మన వృత్తికి మన దీనికి అంతా తెలుసుకోవాలి. అంటే దాన్ని విడిచి అది అక్కడేమైంది ఇక్కడేమైంది, వాళ్ళు ఎట్లా కొట్లాడుతున్నారు, వాళ్ళ ఇది వధించుతున్నారు. ఇప్పుడు యాక్చువల్లీ ఈ న్యూస్ అంతా ఎంత కాల వ్యయమే. యాక్చువల్లీ ఇది కాల వ్యయం అంటే ఏమి చేసే కవ్వదు, మాకు ప్రతి ఒక్కరికి చేసే కవుతుంది. అంటే మహారాజు క్షత్రియులు వాళ్ళు చేసేకవుతుంది. సో పరీక్షిత్ మహారాజు విన్నారు, న్యూస్ విన్నారు, వాళ్ళు కూడా ఇది ఈ రకంగా ఒక అధర్మ కార్యం జరుగుతుంది, త్వరనే వాళ్ళు యాక్షన్ తీసుకుంటున్నారు.
వాళ్ళకి అవుతుంది, అది సామర్థ్యం ఉంది. మనకి ఏది సామర్థ్యం ఉంది? ఇక్కడ కలియుగ ప్రస్తుత సమయంలో జనసామాన్యులకి కాదు ఇది. వాళ్ళు దానికోసమే వెనకాలి మహారాజు వాళ్ళకి అన్ని విషయాలు తెలిపిస్తుండ్రి. అంత ఎక్కడ ఏమవుతుంది, ఏది జరుగుతుంది, ప్రతి ఒక్కటి వాళ్ళు స్పైస్ గుప్తచరులను పెట్టి వాళ్ళు తెలుసుకుంటుంటారు. ప్రతి ఒక్కటి వాళ్ళకి రిపోర్ట్స్ వస్తుండవు. ఎలాంటి వాళ్ళకి అవసరం ఉంది, వాళ్ళు ధర్మస్థాపనంగా వాళ్ళు ధర్మ కార్యంగా వాళ్ళు కార్యనిర్వహించాలి. లేకుంటే జనసామాన్యులకి అక్కడేమైంది, ఇక్కడేమైంది, ఈ విషయము ఆ విషయము కేవలం కలత మనసుకి. అంటే మనకి చేసేకి అవ్వదు, ఇవి పరిష్కారం చేసేకి అవ్వదు మాకు. సో ఇదంతా చాలా వ్యయమే ఈ వార్తాలు అని కూడా చెప్తారు. సో ఎవరికి కావాలి, అవసరం ఉంది వాళ్ళకు ఇదే వార్తాలు కావాలి. ఒక రాజు, ఒక క్షత్రియుడు, వాళ్ళకి ఇది రెస్పాన్సిబిలిటీ, బాధ్యత. వాళ్ళకి అన్ని విషయాలు తెలియాలి. సో వాళ్ళు దాని రకంగా వాళ్ళు అడ్మినిస్ట్రేషన్ జరుగుతుంది వాళ్ళకి. లేకుంటే జనసామాన్యులు మనకి ఏది అవసరం ఉంది ప్రతి ఒక్క విషయం మనకి. సో వీళ్ళు చెప్తుండేది ఇప్పుడు ఋషిమునిలు. సో మనకి కృష్ణుడు ఏది కృష్ణ కథాశ్రయం, కృష్ణుడి సంబంధంగా ఉందా ఈ విషయము, ఇది భక్తి కార్యాలుగా, లేకుంటే మనకి చెప్పొదండి మీరు ఇది మనకి వేరే ఏదైనా విషయం మేము వింటాము అని వాళ్ళు చెప్తుండేది. ఫస్ట్ గా వాళ్ళు చెప్పారు, లేదు ఇది ఒక ధర్మ విషయము, ఇది గోవుని ఇది వధించేది తప్పు కదా, ఇది ఆ విషయం అవుతేనే వాళ్ళు చెప్తుండేది. వాళ్ళు ఇది ఇంకేమైనా మనకి కృష్ణుడి సంబంధంలో ఉందా ఇది అని. లేకుంటే అంతగా లేదంటే ఇది కేవలం మేము ఒక సమయం వ్యర్థం చేసిన సమయం గడిపేదానికి మాట్లాడే విషయాలు కాదు ఇది అని వాళ్ళు అక్కడిని వాళ్ళు చెప్తున్నారు. శౌనకాది ఋషి యాక్చువల్లీ ఇక్కడ ముందు వస్తుంది, యమరాజు కూడా ఉన్నారు, యమరాజును కూడా వాళ్ళు ఆహ్వానించారు. సో ఇప్పుడు చెప్తారు, ఎప్పటి వరకు ఇప్పుడు యమరాజు ఉన్నారో ఎవరికి కూడా మరణం అనేది రాదు. యమరాజుకు చెప్తారు, వాళ్ళు కరెక్ట్ టైంకి వస్తారు. వాళ్ళు కరెక్ట్ టైం అంటే వాళ్ళు దూతులు కరెక్ట్ టైం మనం తీసుకొని వెళ్తారు ఇక్కడ నుంచి. అసలు అదే సమయం మనకు తెలియదు, వెనకాల మన కర్మానుసారం ఆల్రెడీ డిసైడ్ అయింది. సో మనము అదే ఎక్కువ చేయకపోవద్దు, మన ఒక ప్రణాళికలతో, మన ఒక పరిష్కారాలతో. మృత్యు అనేది అది వస్తుంది. అంత మొదట మనం రెడీ ఉండాలి. ఎలా భగవంతుడ ధామానికి మేము వెళ్తాము అని రెడీ ఉండాలి. సో వీళ్ళు చెప్తారు, ఎప్పటి వరకు ఉన్నారు యమరాజు, అప్పటి వరకు ఎవరికి ఇక్కడ మరణము లేదు. సో చెప్తారు. సో మనం భగవంతుడి గురించి వింటుంటే ఇంకొకటి చెప్పేది, ఈ సూర్యుడు చంద్రుడు మన ఆయుష్ని తీసుకొని పోయే కాదు అని కూడా ఒక చెప్పేమాట. కృష్ణుడి విషయాలే మనం హరే కృష్ణ మొత్తం జపం చేస్తుంటే, కృష్ణుడు గురించి వింటుంటే, భగవద్గీత, భాగవత, భక్తి సేవలో మనం మగ్నమైంటే మనకి ఈ ఆయుష్ అనేది ఈ సూర్యుడు చంద్రుడు తీసుకునే కాదు అని చెప్తారు. అది ఎలాంటే మనం దగ్గరగా మన నిత్యవాసంకి, భగవద్ధాంకి వెళ్తుంటాం, ఆ ఒక పురోగతి సాధిస్తున్నాం. సో దానికోసము మనకి తగ్గదు అని కూడా చెప్తారు. లేకుంటే కృష్ణ విషయం లేకుంటే అది మనది వ్యర్థమవుతుంది. అది మన ఆయుష్, మన సమయము, ప్రతి ఒక్కటి. సో నేను అది ఈరోజు లాస్ట్. సో లాస్ట్ అంటే రేపు నుండి మాయాపూర్ యాత్రకు వెళ్తున్నాను. సో అక్కడ నుండి కష్టం అవ్వచ్చు, చూస్తాను. ఎప్పుడైనా అయితే నేను మధ్యలో జాయిన్ అవుతాను. లేకుంటే మీరందరూ భక్తులు మీరు జాయిన్ అవ్వి మన ఇంకెవరు మన కమలేష్ ప్రభు, మోహన్ రావు ప్రభు అడిగాను నేను. సో కొంత రోజులు వాళ్ళు కూడా వస్తారు. ఇప్పుడు మన కృష్ణవేణి మాతాజీ ఇక్కడ ఉన్నారు, ప్రమీళ మాతాజీ వాళ్ళు కూడా. సో మీరందరూ చేరి ప్రభుజీ దండవత్ ప్రణామ్. హరే కృష్ణ ప్రభుజీ. ఇవాళ 18 days ఇవాళ అయిపోతుంది ప్రభుజీ.